Stop left. Left. Right. Finger close. Stop left. Left. Right. Side. Stop. Left. Left. Right. Side. Stop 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 left. Left. Right. Side. 1 minute చెప్పమ్మా. Stop left. Left. Right. Side. Stop left. Left. Right. Finger close చేయమ్మా. Stop left. Left. Right. Side. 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 Finger close చేయి. Stop left. Left. Right. Side. Sir, 1 minute. Left. Left. Right. Stop down. Down. Stand to come. కిందకి ఇంకా కిందకి కిందకి దిగాలమ్మా. దిగాలి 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 ఇంకా కిందకి ఇంకా కిందకి. స్టాప్ డౌన్. దొంగ పుషప్లు. స్పీడ్ స్పీడ్ మా స్పీడ్ అమ్మా. ఇంకా కింద దిగు. కమ్ ఆన్ రివర్స్ రివర్స్. ఒంగు కిందకి ఒంగు ఒంగు. స్టాప్ స్టాప్ పంచ్ కొడు. స్పీడ్ అప్. రైట్ సమంగా రావట్లేదు, లెఫ్ట్ సమంగా రావట్లేదు సార్. లెఫ్ట్ చూడండి. లెగ్ పైకి. స్టాప్ సెటిల్ రా. స్పీడ్ అప్. స్పీడ్గా మా ఆ వైట్ ఫోన్ టచ్ అండ్ బ్యాక్. జూమ్ జూమ్. అలాగే ఇది కూడా ఇది కూడా ఇది కూడా ఇది అలా